ކޮބާ ބާއި، ކީއްކުރަނީ ތި؟ ސައިކަލް ފޮހެލަނީ؟ އެހެންތަ؟ ދުވާލަކު ކިތަކަށް ސައިކަލް ފޮހެލެވޭ ބާއި؟ ނުވޭ ދޯ؟ އެކަތި. އެކަތިން ކިހާވަރެއް ލިބެނީ؟ 60 ރުފިޔާ. 60 ރުފިޔާ؟ ލާ އިލާހަ އިއްލައްލާހް، ތީ ވަރަށް ބޮޑު އަދަދެއްނު. ކޮންމެ ދުވަސް 12 ސައިކަލް، 15 ސައިކަލް، 20 ސައިކަލް. ދެންމެ އައީ އަރެ ބައި. ހޭ؟ ދެންމެ އައީ. ދެންމެ އައީ. ބައިގެ އަދި ޑިއުޓީ ކުރީގަ އަދި މީހާ ހުރީ ދޯ؟ އަސްލުގަ މި ވާހަކަ އަސްލު ތިކުދިންނަށް ކިޔާދެމޭ މިއުޅެނީ. މި ކާނިވާ ތެރޭގަ ހަގީގަތުގަ ސައިކަލް ފޮހޭ އަހަރެން ބޮންދު މީހާ، ބޮންދު ކޮންނަމެއް ކިޔަނީ؟ މުހައްމަދު. މުހައްމަދު މުއިއްޒުއްދީން. އިނގޭ؟ މުހައްމަދު މުއިއްޒުއްދީން މިގަޑީ ޑިއުޓީއަށް މިއައީ ހަގީގަތުގަ. މި މީހުން ވަރަށް މަސައްކަތް ކުރާ ބައެކޭ އަސްލު ބޮންދުންނަކީ. ސައިކަލް ފޮހެގެން ސައިކަލަކަށް 60 ރުފިޔާ ދޯ؟ ސައިކަލް ފޮހެގެން ސައިކަލަކަށް 60 ރުފިޔާ ލިބޭއިރު މިހިރި ބޮޑެތި ސައިކަލް ގަރާޖަކަށްވުރެ ރީތިކޮށް ސާފުކޮށްލައޭ ދޯ؟ އެހެންވީމަ މި މީހުންގެ މި ވިޔަފާރިއަކީ ހަގީގަތުގަ މާލޭގަ ރަޖިސްޓްރީކޮށް ހިންގާ ގަރާޖަކަށް ވުރެން ކޮލިޓީކޮށް އަސްލު ލާރި ވެސް ނަނެ މި ތަނުގެ ކުލި ވެސް ދައްކާކަށް ނުޖެހޭ، ފެނަށް ލާރި ދޭކަށް ނުޖެހޭ. ވަރަށް ފައްކާ ވިޔަފާރި ދޯ؟ އެހެންވީމަ ބަރާބަރު. ތެންކް ޔޫ ވަރަށް ބޮޑަށް. ބުނަން މިއުޅޭ ވާހަކަޔަކީ މި ގަވާއިދާ ހިލާފަށް ކުރަމުންދާ ކަމެކޭ. ދިވެއްސަކަށް ވިޔަސް އަދި ބޭރު މީހަކަށް ވިޔަސް ކޮންމެ ބަޔަކަށް ވިޔަސް މި ވިޔަފާރި ރަޖިސްޓްރީ ކޮށްގެން ނޫން ގޮތަކަށް މިފަދަ އެއްވެސް މަސައްކަތެއް ހަގީގަތުގަ ނުކުރެވޭނެ. މި ސައިކަލްތައް ފޮހަން ބޭރު މީހުން އައިސް ތިބޭއިރު ދިވެއްސަކު އައިސް ސައިކަލް ބޭރު މީހުން އަތަށް ފޮހަން ދޭ އިރުގަވެސް ހަގީގަތުގަ ހަމަ އެއްވެސް އެއްޗެއް ހިތަކަށް ނާރަނީއޭ ދޯ؟ މީ ވަރަށް ދެރަ ކަމެއް.